เอากราบสวัสดีครับพี่น้องป้องปาย เอฟซี แฟนช่องทั้งช่องพ่อปู่นาคมหาลาภ เบิดเปิดเลยเด้อข้าน้อยเด้อ ปู่นาคยังอยู่บึงกาฬอยู่เด้อข้าน้อย ยังอยู่บึงกาฬอยู่ อยู่บ้านหนองนาแซงอยู่ บ่ทันได้ไปไสอยู่ เมื่อวานนี่ก็ต้องขอกราบขอโทษเอฟซี แฟนช่องเนาะ บอก 66 มันออก 62 เลขใหญ่ ส่วนเลขลาวพ่อปู่นาคบอก แต่ว่าบ่ได้บอกลงช่องยูทูบ เพราะว่าเมื่อวานนี่พ่อปู่นาคไปเจิมร้านให้เขาเจ้าสองหม่องสามหม่องครับ จากบึงกาฬแล้วก็ไปนครพนม จั่งสิกลับมาก็เลขออกพอดีเนาะพี่น้อง บอกเลข 0220 กับ 18 ออก 18 เมื่อวานนี่เด้อพี่น้องเด้อ ออก 81 เนาะพี่น้องเนาะ ก็ต้องขอกราบประทานอภัยเอฟซี แฟนช่อง มื้อนี้พ่อปู่นาคก็มีแนวทางให้เอฟซี แฟนช่องพอได้ไปพิจารณา อย่างนั่งหักสักยันต์ครับก็แล้วพี่น้อง สักยันต์หักก็แล้วนะ มาสักยันต์มาเสริมเพิ่มบารมีให้กับลูกกับหลานทางจังหวัดบึงกาฬเด้อพี่น้องเด้อ เลขใหญ่ก็ โอ้ย มันก็บ่น่าจะออก 6 มาแล้วนะ แทนที่มันสิเป็น 8 หรือเป็น 6 มันพาเป็น 2 ซะ ผู้ลางคนเขาเจ้าก็ฉลาดเด้พี่น้อง คันปู่นาคว่า 66 เขาเจ้าก็สิซื้อไปเป็น 62 ก็คือ 77 นี่ซั่นล่ะ เขาเจ้าก็ซื้อเป็น 72 หรือ 77 แต่พ่อปู่นาคน่ะ มักใดมักนั่น พี่น้องก็พิจารณาเบิ่งเอา เลขใหญ่ช่วงนี้คือสิขอเงียบๆ ไปก่อน ขอนำทางลาวพัฒนา ให้เอฟซี แฟนช่อง ให้พี่ให้น้อง ให้ป้าให้ลุงเฮาได้เห็นกันก็เด้อพี่น้องเด้อ เว้าอยู่นี่บ่แม่นอย่างนี้ ให้มันเวลาให้มันฮอด 4 นาที 5 นาที คันว่าซั่นเขาก็กำจัดรายได้เขาเนาะพี่น้องเนาะ เขาบ่ให้ ก็พอได้ขึ้นมาเทื่อละเซน 2 เซน เทื่อละเหรียญ 2 เหรียญ พี่น้องเอ้ย 4 เดือน 5 เดือนจั่งค่อยได้เทื่อหนึ่ง เพราะพ่อปู่นาคบ่ค่อยได้จัดรายการพี่น้อง มื้อนี้พ่อปู่นาคบ่ได้จัดรายการ ส่วนเลขแล้วพ่อปู่นาคเอาไว้ทางท้ายคลิปเด้อพี่น้องเด้อ มื้อนี้คิดเบิ่งแล้วว่านั่งสักยันต์ตั้งแต่เช้าจนฮอดเดี๋ยวนี้ ยังบ่ทันได้ส่วง ยังบ่ทันได้เซาอยู่ เพราะฉะนั้นแล้วก็ให้เอฟซี แฟนช่องเข้ามาแล้วก็หนึ่งกำลังแรงเชียร์แรงใจพ่อปู่นาค ช่องน้อยๆ เนาะพี่น้องเนาะ กดซับสไครบ์ กดไลค์ กดแชร์ เอฟซี แฟนช่องผู้เพิ่นเข้ามาใหม่ก็กดกระดิ่งการแจ้งเตือนเอาไว้เด้อพี่น้องเด้อ เพื่อที่พี่น้องสิบ่ได้พลาดข่าวสารดีๆ ตัวเลขเด็ดๆ จากทางช่องพ่อปู่นาคมหาลาภ ผู้ลางคนถามว่าพ่อปู่นาคได้แนวทางมาแต่ไส เอาบ่เอาไกลดอกพ่อปู่นาค เอานิมิตความฝันแหน่ เลขอยู่นำข้างนำแอวนี่แหน่ เมื่อวานนี่ก็เลขรถท้อง เลขรถปู่นาคก็ 918 เนาะพี่น้องเนาะ ปู่นาคก็บ่มีแนวสิเฮ็ด กะเทิงไปเจิมบ้านเขาเจ้า ผู้ลางคนก็มาถามว่าเลขที่บ้านเพิ่นเท่าใด เลขที่บ้านเพิ่นเท่าใด ก็ว่าอยู่ ก็เจิมไปให้แล้วเด้อพี่น้องเด้อ เอา เลขพ่อปู่นาคเอาไว้ท้ายคลิปเด้อพี่น้องเด้อ เลขพ่อปู่นาคเอาไว้ที่เลขลาวพัฒนานะ มักกะจัดขัดกะผ่านเด้อพี่น้องเด้อ ถือซะว่าพ่อปู่นาคให้แนวทางลาวพัฒนา งวดประจำวันพฤหัสบดี มื้อนี้วันที่ 2 นี่เนาะ แม่นบ่เนาะ วันที่ 2 เดือนกรกฎาคม พุทธศักราช 2569 พ่อปู่นาคเอาไว้ท้ายคลิป เห็นแล้วก็ให้เฮงๆ หมานๆ ร่ำๆ รวยๆ เด้อพี่น้องเด้อ เอา สาธุ สาธุ สาธุ